이걸 나만 모르고 있었네. 삼성전자에서 새로운 로봇 청소기가 나왔다길래 바로 가져와 봤음. 원격 제어도 되고 90분 동안 사용할 수 있다고 하니 이거 진짜 신세계임. 자동으로 충전까지 해주니까 손 하나 까딱 안 해도 되네. 청소 영역도 직접 설정할 수 있어서 방마다 깔끔하게 청소 가능. 게다가 무선이라 자유롭게 움직여서 너무 편리함. 집에 오자마자 더 이상 손목 아프게 청소기 돌릴 필요 없으니 완전 좋아. 마음에 드니까 별 5개.